హరే కృష్ణ. సో, వినిపిస్తుంది గదా క్లియర్‌గా? హరే కృష్ణ. 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి ఈ కార్యక్రమానికి ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగుళూరు, కర్ణాటక తరపున మీ అందరికీ కూడా స్వాగతం తెలియచేస్తూ ఉన్నాము. ఈ 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి కార్యక్రమంలో ఈరోజు మనము 12వ రోజు భగవద్గీత యథాతథంలోని 12వ అధ్యాయాన్ని ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా అవగాహనం చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీగురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాం చ నమా ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణి. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. హరే కృష్ణ. సో నిన్నటి అధ్యాయమైనటువంటి ఆ విశ్వరూపము లేదా విశ్వరూప దర్శన యోగము అనేటువంటి అధ్యాయంలో ఆ శ్రీకృష్ణ భగవానుడు అర్జునుడికి దివ్య దృష్టిని ప్రసాదించి తన అనంతమైనటువంటి విశ్వరూపాన్ని ప్రకటించినటువంటి విషయాన్ని చూస్తూ ఉంటాం. ఆ విధంగా అతడు తన యొక్క దివ్యత్వాన్ని నిశ్చయంగా స్థాపన చేసుకున్నటువంటి అంశాన్ని, ఎందుకంటే మరి ఆ విశ్వరూపాన్ని దర్శించగలిగేటువంటి ఇది ఆ దేవాది దేవుడైనటువంటి కృష్ణ భగవానుడికి మాత్రమే సాధ్యమయ్యేటువంటిది. సో కనుక ఆ కృష్ణ భగవానుడు తన యొక్క దివ్యత్వాన్ని నిశ్చయంగా స్థాపన చేసుకున్నటువంటి పరిస్థితి ఆయన దేవాది దేవుడుగా నిరూపితమైనటువంటి అంశంగా మనము అక్కడ చూడవచ్చు. ఎందుకంటే ఆ తన ఆ సర్వ సుందరమైనటువంటి
మానవ రూపాన్ని పోలినటువంటి భగవంతుని మూల రూపము అనేటువంటిది శ్రీకృష్ణుడు వివరించినటువంటిది. ఎందుకంటే ఆ తాత్కాలికమైనటువంటి ప్రదర్శనగా ఉన్నటువంటి విశ్వరూపం నుండి, ఆ విశ్వరూపం నుండి చతుర్భుజ నారాయణుడుగాను, ఆ తర్వాత ద్విభుజ శ్యామసుందర రూపంలో అంటే మానవ రూపాన్ని పోలినటువంటి అంటే మానవులే ఆయన రూపాన్ని పొందినటువంటిది. సో, కాబట్టి ఆ విధంగా ఆహ్, హ్మ్. అంశాన్ని మనము అధ్యాయంలో చూసినటువంటిది. మరి అటువంటి ఆ భగవంతుని యొక్క విశ్వరూప దర్శనం కానియండి, ఆ భగవంతుని యొక్క దర్శనాన్ని కేవలము విశుద్ధ భక్తి ద్వారా మాత్రమే మనిషి ఆ భగవంతుని యొక్క ఆహ్, విశ్వరూపాన్ని దర్శించుకోగలుగుతారు అనేటువంటి అంశాన్ని కృష్ణ భగవానుడు తెలియచేసినటువంటి అంశము. అందుకే ఆయన అంటారు ఆహ్, "ఓ అర్జున నీవు దర్శించుకున్నటువంటి హ్మ్. ఈ రూపము అంటే కామ్య కర్మలు, మానసికమైనటువంటి కల్పనం అనేటువంటి కల్మషాల నుండి విముక్తుడై, నా విశుద్ధ భక్తియుత సేవలో నెలకొనువాడు, నా కొరకే కర్మలను చేసేటువంటి వాడు, నన్నే తన జీవిత పరమ లక్ష్యంగా చేసుకున్నటువంటి వాడు, ప్రతి జీవుని ఎడ మైత్రితో ఉండేవాడు నిశ్చయంగా నన్ను చేరుకుంటాడు అర్జునా" అంటూ కృష్ణ భగవానుల వారు హ్మ్. అర్జునుడికి తెలియచేసినటువంటి అంశాన్ని చూశారు. అలాగే అంతకుముందు శ్లోకంలో ఆయన చెప్తారు, "అర్జున కేవలము అనన్య భక్తి ద్వారా మాత్రమే నీ ముందు నిలబడి ఉన్నటువంటి నేను యథార్థంగా అర్థమవుతాను. ఆ విధంగా ప్రత్యక్షంగా నేను చూడబడతాను. కేవలము ఈ రకంగానే నీవు నా అవగాహన రాష్ట్రంలోనికి ప్రవేశించగలవు" అంటూ కృష్ణ భగవానుడు అర్జునుడితో చెప్పినటువంటి అంశము. సో, అంతిమంగా ఆ అధ్యాయంలో మనం అంటే చూసినటువంటి తాత్కాలిక ప్రదర్శనైనటువంటి విశ్వరూపము, సమస్తాన్ని మింగివేసేటువంటి ఆ కాల రూపము, చతుర్భుజ విష్ణు రూపము అన్నీ కూడా శ్రీకృష్ణుడి చేత ప్రదర్శితము అయినటువంటివి. కాబట్టి ఈ విధంగా శ్రీకృష్ణుడే అన్ని రూపాలకు ఆహ్, అంటే భగవంతుని యొక్క వివిధ రూపాలకు మూలము శ్రీకృష్ణుడే. అంతేగాని శ్రీకృష్ణుడు ఆది విశ్వరూపము లేదా విష్ణువు యొక్క ప్రదర్శన కాదు అనేటువంటి చాలా వరకు అపోహల్లో ఉండేటువంటి విష్ణువు యొక్క రూపంగా కృష్ణుడు వస్తారు అనేటువంటిది. కానీ ఇక్కడ నిర్ధారితమైనటువంటి అంశం ఏంటంటే ఎందుకంటే తాత్కాలికంగా ప్రదర్శించబడినటువంటి ఆ విశ్వరూపము, సమస్తాన్ని మింగివేసేటువంటి కాలరూపము అలాగే చతుర్భుజ విష్ణు రూపము అన్నీ కూడా ఆ శ్రీకృష్ణ భగవానుడి చేత ప్రదర్శితమైనటువంటివి. మరి అంటే ఈ అన్ని రూపాలకు కూడా మూలము శ్రీకృష్ణుడే. అంతేకాని ఆది విష్ణువు హ్మ్. ఆది విశ్వరూపము లేదా విష్ణువు యొక్క ప్రదర్శన మాత్రం కాదు అనేటువంటిది ఇక్కడ మనము తెలుసుకోవాలి. అంటే వేలాదిగా విష్ణు రూపాలు ఉన్నాయి. కానీ భక్తునికి శ్రీకృష్ణుని ఆది రూపమైన ద్విభుజ శ్యామసుందర రూపము తప్ప అతని ఏ రూపము ప్రధానమైనది కాదు అనేటువంటి చెప్తారు. ప్రేమతోనూ, భక్తితోనూ శ్రీకృష్ణుని శ్యామసుందర రూపాన్ని అనురక్తులైనటువంటి వారు ఆ హృదయంలో సర్వదా అతనిని చూస్తారు అనేటువంటి అంశాన్ని చెప్పబడినటువంటిది. సో, అదే అంశాన్ని బ్రహ్మ సంహితలో కూడా చెప్పబడినటువంటి విషయాన్ని మనం చూస్తూ ఉంటాం. సో, ఆ విధంగా 11వ అధ్యాయాన్ని మనము నిన్నటి క్లాస్‌లో అవగాహన చేసుకున్నటువంటి అంశం. ఇక ఈరోజు అధ్యాయమైనటువంటి భక్తి యోగము 12వ అధ్యాయము భక్తి యోగం. హరే కృష్ణ.
సో ఈరోజు మనము చూసేటువంటి ఈ 12వ అధ్యాయమైనటువంటి భక్తి యోగము అనేటువంటి ఈ అధ్యాయం. ఉం? సో ఈ అధ్యాయంలోని మొదటి శ్లోకము అర్జున ఉవాచ ఏవం సతతయుక్తాయే భక్తాస్త్వాం పర్యుపాసతే ఏ చాప్యక్షరమవ్యక్తం తేషాం కే యోగవిత్తమా. సో అర్జునుడు అడుగుతూ ఉన్నాడు ఆ కృష్ణ భగవానుల వారిని, ఎల్లప్పుడూ నీ భక్తియుత సేవలో నెలకొనే భక్తులు మరియు అవ్యక్తము నిరాకార బ్రహ్మమును ఆరాధించేవారు అను ఇరువురిలో ఎవరు యోగ పరిపూర్ణులుగా భావించబడతారు అనేటువంటిది ఇక్కడ అర్జునుడు అడుగుతూ ఉన్నటువంటి అంశము. ఎందుకంటే ఆ శ్రీకృష్ణుని యొక్క సాకారము నిరాకారము విశ్వరూపము అలాగే నానా రకాలైనటువంటి భక్తులు యోగుల గురించి ఇప్పటిదాకా మనము అంటే విన్నటువంటిది, అంటే కృష్ణ భగవానుడు అర్జునుడికి బోధించినటువంటి అంశాలను మనము చూసినటువంటివి. సాధారణంగా ఆధ్యాత్మిక వాదులు రెండు రకాలుగా ఉంటారు అని చెప్తారు. అందులో ఒకరేమో నిరాకారవాది, ఇంకొకరు సాకారవాది అని చెప్తుంటారు. మరి ఇక్కడ ఆ భగవంతుని భక్తియుత సేవ ద్వారా ప్రత్యక్షంగా పూజించేటువంటి వారిని సాకారవాదులు అని, ఇక నిరాకార బ్రహ్మంలో ధ్యానం చేసేటువంటి వారిని ఆ నిరాకార వాదులు అని పిలువబడుతూ ఉంటారు. మరి ఇక్కడ ఆ పరతత్వాన్ని అనుభూతం చేసుకునేటువంటి వివిధ పద్ధతులలో భక్తి యోగమే అత్యున్నతమైనది అనేటువంటిది ఈ అధ్యాయం, ఈ 12వ అధ్యాయంలో మనకి వివరించబడుతూ ఉన్నటువంటి అంశము. ఎందుకంటే వివిధ రకాలైనటువంటి భక్తి, మిక్స్డ్ భక్తి అని, డెమిగాడ్స్ వర్షిప్ అని, యూనివర్సల్ ఫామ్ వర్షిప్ అని, ప్యూర్ భక్తి, అలాగే ఇంపర్సనల్ వర్షిప్, నిరాకార విధానము. సో ఇవన్నీ వివిధ రకాలైనటువంటి భక్తి మార్గాలు ఉన్నప్పటికీ వాటిలో ఉన్నతమైనటువంటిది శుద్ధ భక్తి అని చెప్తారు. ఆ తర్వాత మిశ్రమ భక్తి, ఆ తర్వాత యూనివర్సల్ ఫామ్, ఆ విశ్వరూపం పైన ని భక్తితో పూజించేటువంటి, ఆ తర్వాత ఇతర దేవతలను అర్చనం చేసేటువంటిది, ఆ తర్వాత చివరిగా ఉన్నటువంటి అంశము మనకి ఇక ఇంపర్సనల్ అనేటువంటిది చెప్పబడేటువంటిది. సో ఇంపర్సనల్ వర్షిప్ అనేటువంటిది అల్ప స్థాయిలో ఉండేటువంటి విధానం. సో ఈ విధంగా మనకి అంటే ఇక్కడ ఆ పరతత్వాన్ని అనుభూతం చేసుకునేటువంటి మార్గాలలో భక్తి యోగమే అత్యున్నతమైనటువంటిది అనేటువంటిది ఇక్కడ మనకి తెలియచేయబడుతున్నటువంటిది. అలాగే మరి ఆ పరతత్వము అనుభూతి బ్రహ్మంగాను పరమాత్మగాను భగవంతుడుగాను అనుభూతమయ్యేటువంటి పరిస్థితి మనకి ఉన్నటువంటిది. మరి ఈ విధంగా బ్రహ్మము పరమాత్మ భగవంతుడు అనేటువంటి వివిధ అంటే 3 రకాలుగా ఆ పరతత్వాన్ని అనుభూతము నడుచుకోవచ్చు అంటారు మనకి. అంటే సూర్యుడు, సూర్యమండలము, సూర్యకాంతి లాగా చెప్పవచ్చు. ఇక్కడ సూర్యకాంతి అంటే ఈశ్వరుని యొక్క ఆ దేవాది దేవుని యొక్క సర్వవ్యాప్తి స్వరూపమే ఇక్కడ బ్రహ్మంగా చెప్పబడుతూ ఉంటుంది. ఇది అంతటా ఉండేటువంటిది, అంటే సూర్యకాంతి లాంటిది అని చెప్తారు. ఇక పరమాత్మ రూపంలో ఆ పరతత్వాన్ని అందరి హృదయాలలో కూర్చున్నటువంటి ఈశ్వర స్వరూప తత్వమే ఆ పరమాత్ముడుగా చెప్పబడేటువంటి అంశము. ఇక మరి ఆ భగవంతుడు అనేటువంటిది ఈశ్వరుని యొక్క
అంటే ఆ దేవాది దేవుని యొక్క సాకార రూప ప్రకటితం ఏదైతే ఉందో అదే భగవంతునిగా మనకి ఇక్కడ చెప్పబడేటువంటి అంశం. సో, ఈ విధంగా ఆ పరతత్వాన్ని మనము 3 రకాలుగా బ్రహ్మంగాను, పరమాత్మగాను, భగవంతునిగాను అనుభూత మొనర్చుకొనవచ్చు అనేటువంటిది మనం చూసేటువంటిది. సో, ఇక ఎప్పుడైతే అర్జునుడు కృష్ణ భగవానులు వారిని అడిగాడు. ఏమని అడిగాడు? "నీ యొక్క భక్తియుత సేవలో సర్వదా నిమగ్నమై ఉండేవాడు. అలాగే అవ్యక్తమైన నిరాకార బ్రహ్మమును అర్చించేటువంటి వారు ఆ ఇరువురిలో ఎవరు పరిపూర్ణులుగా భావించబడతారు?" అనేటువంటిది అర్జునుడి యొక్క ప్రశ్న ఈ అధ్యాయం మొదలైనటువంటిది. ఇక దానికి ఆ భగవానుడి యొక్క సమాధానం. శ్రీ భగవానువాచ మయ్యావేశ్య మనో ఏ మాం నిత్యయుక్తా ఉపాసతే శ్రద్ధయా పరయోపేతాస్తే మే యుక్త తమామతాః. సో శ్రీకృష్ణ భగవానుడు అంటూ ఉన్నాడు, నా సాకార రూపంపైనే తమ మనసును స్థిరపరిచి దివ్యమైన శ్రద్ధతో నన్ను అర్చించడంలో సర్వదా నెలకొని ఉన్నవారే యోగ పరిపూర్ణులుగా భావించబడతారు. అది నా యొక్క అభిప్రాయము అర్జున అంటూ కృష్ణ భగవానులు వారు చెప్తున్నారు. అంటే అర్జునుడి యొక్క ప్రశ్నకు సమాధానంగా శ్రీకృష్ణ భగవానుడు ఇక్కడ స్పష్టంగా చెప్తూ ఉన్నటువంటి అంశం ఏంటంటే, ఆ భగవంతుని యొక్క సాకార రూపంపైనే దృష్టిని కేంద్రీకరించి భక్తి శ్రద్ధలతో తనను అర్చించేవాడే యోగంలో అత్యంత పరిపూర్ణుడుగా భావించబడతాడు అనేటువంటిది ఇక్కడ చెప్తూ ఉన్నా. అటువంటి కృష్ణ భక్తి భావనలో ఉన్నటువంటి వానికి సమస్తము ఆ కృష్ణుడి కొరకే చేయబడేటువంటి కారణంగా అతడికి ఎటువంటి భౌతిక కలాపాలంటూ కూడా ఏవీ ఉండవు అని చెప్తారు. సో, విశుద్ధ భక్తుడు నిరంతరము సేవలోనే ఆ భగవంతుని యొక్క సేవలోనే నెలకొని ఉంటాడు. ఒక్కొక్కప్పుడు జపం చేయడము, మరొకప్పుడు శ్రవణం చేయడము, లేదా శ్రీకృష్ణ భగవానుని గురించి గ్రంథాలను చదువుతూ ప్రసాదం తయారు చేయడము, ప్రసాదం వితరణం చేయడము, ఆ విధంగా నిరంతరం కూడా ఆ భగవంతుని యొక్క ధ్యాసలోనే ఆ భగవంతునికి సంబంధించినటువంటి ఆ భగవంతున్ని సుందరంగా తయారు చేయడము, ఈ విధమైనటువంటి ధ్యాసలోనే ఆహ్, సాకార వాదులు ఉంటారు అనేటువంటి అంశాన్ని ఇక్కడ మనకి తెలియచేస్తూ ఉన్నటువంటిది. సో, ఇంకా ఆ భగవంతుడు చెప్తున్నటువంటి ఏ త్వక్షరమనిర్దేశ్య మవ్యక్తం పర్యుపాసతే సర్వత్ర గమచింత్యం చ కూటస్థమచలం ధ్రువం సన్నియమ్యేంద్రియగ్రామం సర్వత్ర సమబుద్ధయః ते प्राप्नुवन्ति मामेव సర్వభూతహితే రతాః. సో, ఇక ఇంకా భగవంతుడు చెప్తున్నాడు, కానీ ఓ అర్జున, ఇంద్రియ అతీతము, సర్వవ్యాపకమైనది, ఊహాతీతమైనది, మార్పులేనిది, స్థిరమైనది అంటే కదలని స్థిరమైనటువంటిది, వ్యక్తీకరించబడని అంటే పరతత్వ నిరాకార భావనను పూర్తిగా ఆరాధించేవారు అంటే ఆ నిరాకారవాదులు. ఆహ్, హరే కృష్ణ. మీరు క్లాస్ వింటున్నారా? అటెండెన్స్ కోసం వస్తున్నారా? లేదా క్విజ్ క్వెషన్స్ కోసం వస్తున్నారా? ఎందుకు మెసేజ్‌లు? ఎలాగో మీరు డైరెక్ట్‌గా వెళ్లి లింక్‌లో చేయొచ్చు. క్విజ్‌లు గాని, అవి కానీ చేయదలుచుకుంటే. హరే కృష్ణ. సో, ఇక్కడ చెప్తున్నటువంటి ఇంద్రియ అతీతము, సర్వవ్యాపకము, ఊహాతీతము, మార్పులేని, కదలని, స్థిరమైన, ఆ వ్యక్తీకరించబడని అంటే ఆ పరతత్వ నిరాకార భావనను పూర్తిగా ఆరాధించేటువంటి వారు సమస్త ఇంద్రియముల నియంత్రణ ద్వారా అందరి పట్ల సమభావమును కలిగి అందరి క్షేమములో నిమగ్నమై చివరికి నన్ను పొందుతారు అర్జున అంటూ
ఆ కృష్ణ భగవానుడు చెప్తూ ఉన్నట్టు. అంటే దేవదేవుడైన శ్రీకృష్ణుని ప్రత్యక్షంగా అర్చించకపోయినను పరోక్షంగా ఒకే గమ్యాన్ని సాధించడానికి ప్రయత్నించేటువంటి వారు కూడా తుట్టతుదకు అంటే చివరిగా ఆ గమ్యాన్ని అంటే శ్రీకృష్ణ భగవాన్ని వారు కూడా పొందుతారు. అంటే ఆ మార్గంలోకి వస్తారు అనేటువంటిది చెప్తూ ఉన్నటువంటిది. ఎందుకంటే ఆ జ్ఞానవంతుడైనటువంటి వ్యక్తి అనేక జన్మల తరువాత పూర్ణ జ్ఞానవంతుడై శ్రీకృష్ణ భగవానునికి శరణజొచ్చుతాడు. హ్మ్. సో, మరి ఆ విధంగా అతడు చివరికి ఆ భగవంతుని చేరుకుంటారు. ఆ భగవంతుడిని పొందుతాడు అనేటువంటి విషయాన్ని ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి అంశం. హరే కృష్ణ. సో, మనకి మరి ఎందుకు సాకార విధానము ఆ నిరాకార విధానము కంటే కూడా ఉన్నతమైనది అనేటువంటి దానికి చూస్తే, ఎందుకంటే నిరాకార తత్వంలో మనము ఎదురుగా శూన్యంలో నుండి చూస్తూ ఏదీ లేకుండా ఒక ధ్యానంలో కూర్చున్నట్లయితే ప్రయత్నం చేస్తాం. కానీ ఖచ్చితంగా అలా పొందుతామనేటువంటి గ్యారంటీ లేదు. ఎందుకంటే ఆహ్, మనం ఆ ధ్యానం చేస్తూ నిరాకార విధానంలో ఉండేటువంటి ఏం జరుగుతుంది? ఏంటో అనేటువంటిది. కానీ ఎదురుగా ఆ శ్యామ సుందరమైనటువంటి ఆ భగవంతుని శ్రీ విగ్రహాన్ని ఏర్పరచుకొని, ఆ విగ్రహానికి సుందరంగా అలంకరణ చేసుకు ఎంతో సుందరంగా అలంకరణ చేసి ఎంతో తృప్తి పొందుతూ, ఆ భగవంతుని యొక్క సాకార రూపాన్ని చూస్తూ చేసేటువంటి ఆ భక్తి ఏదైతే ఉందో అది అత్యున్నతమైనదిగా చెప్పబడుతూ ఉన్నటువంటిది. సో, అదే పరిపూర్ణమైనటువంటిది అనేటువంటిదిగా ఇక్కడ చెప్తూ ఉన్నటువంటిది. కాబట్టి ఆ నిరాకారవాదులు ఆ! చేపట్టేటువంటి ఆ ధ్యానము ఇంకా ఈ విధానం ఏదైతే ఉందో అది కష్టంతో కూడుకున్నది, ప్రయాసతో కూడుకున్నటువంటిది అనేటువంటి అంశాన్ని చెప్పవచ్చు. సో, అదే అంటున్నారిక్కడ. క్లేశోదికతరస్తేషాం అవ్యక్తాసక్తచేతసాం అవ్యక్తా హి గతిర్దుఃఖం దేహవద్విరవాప్యతే. పరమపురుషుని అవ్యక్త నిరాకార తత్వము పట్ల మనసు ఆసక్తమైన వారికి పురోగతి చాలా కష్టంతో కూడి ఉంటుంది. ఆ విధానంలో పురోగతి సాధించడము దేహదారులకు ఎల్లప్పుడూ కష్టమే అర్జున అంటూ ఆ భగవంతుడు ఇక్కడ చెప్తూ ఉన్నటువంటి అంశము. ఎందుకంటే భగవంతుని యొక్క అచింతము, అవ్యక్తము అయినటువంటి నిరాకార లక్షణ మార్గాన్ని అనుసరించే ఆధ్యాత్మిక వాదుల సమూహాన్ని సాధారణంగా జ్ఞానయోగులు అని చెప్తారు. మరి అటువంటి జ్ఞానయోగులు వారు అనేక జన్మల తరువాత అనేక జన్మలలో వారు చేసుకున్నటువంటి ఆ పుణ్య ఫలాల ఆ! తరువాత వారు సర్వము వాసుదేవమయము అనేటువంటి విషయాన్ని తెలుసుకుంటారట. అలా కాకుండా పూర్ణ కృష్ణ భక్తి భావనలో ఉండి భగవంతుని భక్తియుత సేవలో నెలకొన్నటువంటి వారు అంటే భక్తి యోగులు నేరుగానే ఆ భగవంతుని యొక్క ధ్యాసలోకి అంటే భగవంతుని యొక్క ధామాన్ని చేరుకుంటారు అని చెప్తూ ఉన్నారు. సో, ఎవరైతే ఆహ్, సంపూర్ణమైనటువంటి కృష్ణ భక్తి భావనలో ఉంటూ ఆ భగవంతునికి భక్తియుత సేవలో నెలకొని ఉంటారో, అటువంటి వారిని భక్తి యోగులు అని పిలుస్తారు అని చెప్తూ ఉంటుంటారు. మరి వాస్తవానికి జ్ఞానయోగులు గాని, భక్తి యోగులు గాని చివరికి ఒకే లక్ష్యాన్ని సాధించగలిగినప్పటికీ కూడా, ఆ జ్ఞానయోగులు చేసేటువంటి విధానం చాలా కష్టంతో కూడుకున్నది. అదే చెప్తున్నారిక్కడ. పరమపురుషుని అవ్యక్త నిరాకార తత్వము పట్ల మనసు ఆసక్తమైనటువంటి వారికి పురోగతి చాలా కష్టంతో కూడి ఉంటుంది అర్జున అంటూ చెప్తున్నారు. ఆ విధానంలో పురోగతి సాధించడము దేహదారులకు ఆ! ఎల్లప్పుడూ కష్టమే అర్జున అంటూ చెప్తున్నారు. సో, ఇంకా చెప్తూ ఉన్నారు ఆ భగవంతుడు. "ఏ తు సర్వాణి కర్మాణి మయి సన్యస్య మత్పరాః"
అనన్యేనైవ యోగేన మాం ధ్యాయంత ఉపాసతే తేషామహం సముద్ధర్త మృత్యు సంసార సాగరాత్ భవామి న చిరాత్ సర్దం మయ్యావేశిత చేతసాం. సో ఇంకా చెప్తున్నారు. కానీ ఓ పార్థ, అంటే కానీ ఓ అర్జున, కార్యకలాపాలన్నింటినీ నాకే అప్పగించి, అంటే తమ సమస్త కర్మలను నాకే అప్పగించి, విచలనం లేకుండా అంటే గతి తప్పకుండా అంకిత భావంతో భక్తి సేవలో నిమగ్నమై మనసును స్థిరపరచుకుని ఎల్లప్పుడూ ఆ భగవంతుణ్ణి ధ్యానిస్తూ, భగవంతుడు కృష్ణ భగవాన్ చెప్తున్నాడు, నన్ను ధ్యానిస్తూ ఆరాధించే వారిని నేను జన్మ మృత్యు సాగరము నుండి శీఘ్రమే రక్షించేవాడినవుతాను అని చెప్తున్నారు. ఎందుకంటే గజేంద్ర మోక్షంలో చూస్తాం, ఆ గజేంద్రుణ్ణి ఆయన వేడుకోగానే నీవు తప్ప నన్ను రక్షించు వారెవ్వరూ లేరయ్యా అంటూ ఆ భగవంతుణ్ణి వేడుకోగానే ఆయన శీఘ్రమే వచ్చి ఆ గజేంద్రుని రక్షించి ముసలిని ఖండించినటువంటి అంశాన్ని చూస్తాం. కాబట్టి భక్తులు భగవంతునిచే శీఘ్రమే సంసారము నుండి ఉద్ధరించబడేంత పరమ భాగ్యవంతులని ఇక్కడ స్పష్టంగా చెప్పబడుతుంది. అంటే భక్తి యోగులు ఎంతో భాగ్యవంతులు అని చెప్తున్నారు. భగవంతుడు మహోన్నతుడు అని, వ్యక్తిగత జీవుడు అతనికి ఆధీనుడే, ప్రతి జీవుడు కూడా భగవంతుని యొక్క ఆధీనుడే అనేటువంటి విషయాన్ని ఇక్కడ మనకి తెలుస్తూ ఉన్నటువంటి అంశం. కాబట్టి ఇంతకుముందు చెప్పినట్లుగాను కేవలము భక్తియుత సేవ ద్వారా మాత్రమే ఆ దేవదేవుడు అర్థమవుతాడు, ఆ దేవదేవుణ్ణి యథార్థంగా దర్శించగలుగుతాము అనేటువంటి విషయాన్ని చెప్తుంది. ఇంకా చెప్తున్నారు, మయ్యేవ మన ఆదత్స్వ మయి బుద్ధిం నివేశయ నివసిష్యసి మయ్యేవ అత ఊర్ధ్వం న సంశయః. దేవదేవుడనైనా నాపై నీ మనసును స్థిరపరచు, నీ బుద్ధినంతా నా కొరకే ఉపయోగించు. ఆ విధంగా నీవు నిస్సందేహంగా నాలోనే ఎల్లప్పుడూ నివసిస్తావు అంటూ ఆ కృష్ణ భగవానుడు, అంటే ప్రతి ఇదిలోనూ ఆ భగవంతుని యొక్క ధ్యాసలోనే ఉండమని చెప్తున్నారు. అంటే ఆ భగవంతుణ్ణి భక్తియుత సేవలో మనము చేసేటువంటి విధానంలో ఇక్కడ ఆ దేవదేవుడైనటువంటి ఆ భగవంతుని మీదనే మనసును స్థిరపరిచి బుద్ధినంతా కూడా ఆ భగవంతుని కొరకే ఉపయోగించి ఆ విధంగా ఉన్నట్లయితే నిస్సందేహంగా ఆ భగవంతుడిలోనే సర్వదా నివసిస్తారు అని చెప్తున్నారు. అటువంటి భక్తి ప్రతి సందర్భంలోనూ ఆ భగవంతుని యొక్క ధ్యాసలో 24/7 ఆ భగవంతుని యొక్క ధ్యాసలో ఉండేటువంటి భక్తి ఏదైతే ఉందో దాన్ని అనన్య భక్తి. ఎవరితోనైనా మాట్లాడుతూ ఉన్నా హరే కృష్ణ అని చెప్తుంటారు, ఎవరినైనా పిలుస్తూ ఉన్నా హరే కృష్ణ అని పిలుస్తూ ఉంటుంటారు. సో ఆ విధంగా ప్రతి విషయాన్ని కృష్ణ సంబంధంలో చూసేటువంటి ఆ భక్తి ఏదైతే ఉందో దాన్ని అనన్య భక్తి అని చెప్తూ ఉన్నారు. సో ఇంకా చెప్తున్నారు ఇక్కడ, అత చిత్తం సమాదాతుం న శక్నోసి మయి స్థిరం అభ్యాస యోగేన తతో మామిచ్ఛాప్తుం ధనంజయ. ఓ ధనంజయ, ఓ అర్జున, నీ మనసు క్రమం తప్పకుండా నా మీద స్థిరపరచలేకపోతే అప్పుడు భక్తి యోగ నియమాలను అనుసరించు. హరే కృష్ణ. అప్పుడు భక్తి యోగ నియమాలను అనుసరించు, ఈ విధంగా నన్ను పొందే కోరికను పెంచుకోవచ్చు, పెంచుకొనుము అంటూ ఆయన చెప్తున్నటువంటి. సో ముఖ్యంగా ఇక్కడ ఆయన చెప్తున్నటువంటి అంశాన్ని బట్టి ఈ శ్లోకంలో 2 రకాలైనటువంటి భక్తి యోగాలు సూచించబడుతున్నాయి.
ఇంతకు ముందు చెప్పబడినట్లుగా అనన్య భక్తి, సాధన భక్తి. ఎందుకంటే అనన్య భక్తిలో 24/7 కృష్ణ సంబంధంలోనే ఉండేటువంటి భక్తులు చేసేటువంటి భక్తి. మరి అది సాధ్యం అందుకే ఇక్కడ చెప్తున్నారు. నీ మనసు విచలనం లేకుండా నా మీదే స్థిరపరచలేకపోతే అప్పుడు నీవు భక్తి యోగ నియమాలను అనుసరించు. అంటే ఈ భక్తి యోగ నియమాలను అనుసరిస్తూ అంటే ఇక్కడ మనకి శాస్త్రాలలో చెప్పబడినవి, గురువులు ఇవ్వబడినటువంటి ఆ నియమాలను పాటిస్తూ, గురువులను ఇచ్చినటువంటి ఉపదేశాలను అనుసరించి ఆ నియమాలను పాటిస్తూ ఉన్నట్లయితే అది సో సాధనా భక్తి అని చెప్తూ ఉంటారు. సో కాబట్టి ఆ భక్తి యోగ సూత్రాలను సాధన చేయడానికి సాధకుడు ఒక ప్రవీణుడైనటువంటి ఒక ఆత్మదర్శి అయినటువంటి గురువు యొక్క నిర్దేశంలో కొన్ని నియమాలను తప్పక పాటించాలి అని చెప్తారు. దాన్నే ఇక్కడ ఆ విధంగా చేసేటువంటి విషయాన్ని సాధనా భక్తి అని అంటూ ఉంటారు. ఎందుకంటే ఇక్కడ మరి ఆ గురుదేవుని యొక్క నిర్దేశంతో కొన్ని నియమాలను తప్పక పాటించాలి అని చెప్తారు. అందులో ఒకటి తెల్లవారుజామునే మెలుకొని స్నానం చేయడము, ఆలయంలోనికి ప్రవేశించి స్తుతులు చేయాలి, హరే కృష్ణ మహామంత్రాన్ని జపం చేయాలి, ఆ తర్వాత భగవంతునికి సమర్పించడానికి పూలు ఈ విధంగా ఆ సాధనా భక్తి విధానం ఆ గురువు గారు చెప్పిన మాట ప్రకారంగా చేసేటువంటి అంశం. సో ఇంకా చెప్తున్నారు ఆయన, అభ్యాసేప్య సమర్థోసి మత్కర్మ పరమో భవ మదర్థమపి కర్మాణి కుర్వన్ సిద్ధమవాప్స్యసి. భక్తి యోగ నియమాలను నీవు అభ్యాసం చెయ్యలేకపోతే, సో మొదట అనన్య భక్తి గురించి చెప్పారు, సాధన భక్తి, అక్కడేంటి భక్తి యోగ నియమాలను పాటించాలి. అవి కూడా నీవు చెయ్యలేకపోతే నా కోసమే పనులు చేయడానికి ప్రయత్నం చెయ్యి అంటూ చెప్తున్నా. ఈ విధంగా భక్తియుత సేవ చేయడం వలన నీవు పరిపూర్ణ స్థాయిని చేరుకోగలవు అంటూ అర్జునుడికి కృష్ణ భగవానుల వారు బోధిస్తూ ఉన్నటువంటి బోధనలను మనము ఇక్కడ చూస్తూ ఉన్నాం. సో సాధారణంగా మాయా ప్రభావంతో పనిచేసేటువంటి వాళ్ళు ఏదైనా వాళ్ళు సంపాదించుకున్నట్లయితే, ఏదైనా వాళ్ళు చేసినట్లయితే దానిని తన ఇంద్రియ భోగాల కోసం, ఇంద్రియ తృప్తుల కోసం వాటిని వినియోగించడానికి ప్రయత్నించారు. ఉదాహరణకి ఇక్కడ ఒక వ్యక్తి ఐ విల్ బై ఏ బిగ్గర్ ఫోన్, టీవీ కంపేర్ టు మై నైబర్. ఏదైనా మనకి ఆ మాయలో ఉండేటువంటి వాడు ఎప్పుడు కూడా తన పక్కోడితో పోల్చుకుంటూ ఉంటాడు. లేదా నన్ను అది కొనలేకపోతేని, ఇది కొనలేకపోతేని, వాడు అది కొన్నాడు, నేను ఇది లేదు అనేటువంటి ఒక నిరంతరం కూడా ఆ దురాశలతోనూ నిరాశతోనూ ఉండేటువంటి విధానం మాయలో పనిచేసేది. అదే కృష్ణ సంబంధంలో ఉండేటువంటి వాళ్ళు తాను ఏదైనా సాధిస్తే పొందితేది భగవంతుని అనుగ్రహము, ఆ ఆధ్యాత్మిక విషయాలకు వాటిని ఉపయోగించడానికి ప్రయత్నం చేస్తూ ఉంటారు అని చెప్తూ ఉంటారు. సో ఆ విధంగా ఇంతకుముందు చెప్పబడినట్లుగా మనకి అనన్య భక్తి, సాధనా భక్తి, నిష్కామ కర్మలు కూడా సాధ్యం కాకపోయినట్లయితే ఇంకా చెప్తున్నారు 4వ విధానము సకామ కర్మ. అతైతదప్యశక్తోసి కర్తుం మద్యోగమాశ్రితః సర్వకర్మ ఫలత్యాగం తత కురు యతాత్మవాన్. సో అతైతదప్యశక్తోసి కర్తుం మద్యోగమాశ్రితః ఇక చెప్తూ ఉన్నారు. సో ఆ విధంగా అనన్య భక్తి, సాధన భక్తి, సకామక అక్కడ చెప్పినటువంటి ఆ అంశాలలో నిష్కామ కర్మలు అవి చేయలేనటువంటి పరిస్థితులలో అయినా నీవు నా కొరకై భక్తితో పనిచేయుట కూడా చేయలేకపోయినట్లయితే, అంటే ఆ నిష్కామ కర్మ కూడా చేయలేకపోయినట్లయితే
నీ కర్మ ఫలాలను త్యజించడానికి మరియు ఆత్మ నిగ్రహము కలవాడవై ఉండుటకు ప్రయత్నం చెయ్యి అర్జున అంటూ చెప్తూ ఉన్నారు. సో అది సకామ కర్మలు అవుతుంది అని చెప్తుంది. ఇక ఇంకా చెప్తూ ఉన్నారు. ఆ కృష్ణ భగవానుడు ఇంకా బోధిస్తూ ఉన్నటువంటి అంశం, శ్రేయో హి జ్ఞానమభ్యాసాత్ జ్ఞానాధ్యానం విశిష్యతే ధ్యానాత్ కర్మ ఫల త్యాగా చాంతిరనంతరం. ఈ అభ్యాసము కూడా నీవు చెయ్యలేకపోతే జ్ఞాన సాధనలో నెలకొనవలసింది, అంటే జ్ఞానాన్ని పెంచుకోవడానికి యత్నించు అని చెప్తున్నాడు. అయినా జ్ఞానము కంటే ధ్యానము ఉత్తమమైనది. మరి ఆ ధ్యానము కంటే కర్మఫల త్యాగము ఉత్తమమైనది. ఎందుకంటే అటువంటి త్యాగము ద్వారా మనిషి మనశ్శాంతిని పొందుతాడు అర్జున అంటూ చెప్తూ ఉన్నటువంటి అంశం. సో ఆ విధంగా ఆ భగవంతుడు అర్జునుడికి ఆయన అడిగినటువంటి ప్రశ్నలకు సమాధానంగా బోధిస్తూ ఉన్నటువంటి అంశం, ముఖ్యంగా ఆ మహోన్నతమైనటువంటి లక్ష్యమైనటువంటి భగవంతుణ్ణి చేరుకోవడానికి ఉన్నటువంటి ఆ రెండు పద్ధతులు క్రమంగా వృద్ధి చెందించుకునేటువంటి ఒక పద్ధతి కాగా, నేరుగా ఉండేటువంటిది రెండవ పద్ధతి అనేటువంటిది ఇక్కడ మనకి తెలియచేయబడుతూ ఉన్నటువంటి అంశం. ఎందుకంటే కృష్ణ భక్తి భావనలో కూడి ఆ భక్తి యోగము ప్రత్యక్ష పద్ధతి అని, అలా కాకుండా కర్మ ఫలాల వల్ల ఆ విధంగా చేస్తున్నటువంటిది పరోక్ష విధానం. సో ఇంకా ఆయన చెప్తూ ఉన్నారు, అద్వేష్టా సర్వభూతానాం మైత్రకరుణ ఏవ చ నిర్మమో నిరహంకార సమదుఃఖ సుఖక్షమీ సంతుష్ట సతతం యోగి యతాత్మా దృఢ నిశ్చయః మయ్యర్పిత మనోబుద్ధి యో మద్భక్త సమే ప్రియ. సో ఇంకా ఆ కృష్ణ భగవానులు వారు చెప్తూ ఉన్నారు, అన్ని జీవుల పట్ల దయగల స్నేహితుడే గాని అసూయ పడనివాడు, తనను యజమానిగా భావించినవాడు, మిథ్యా అహంకారము లేనివాడు, ఆనందము మరియు బాధ రెండింటిలోనూ సమానంగా ఉండువాడు, సహనవంతుడు, ఎల్లప్పుడూ సంతృప్తకరంగా ఉండేవాడు, స్వీయ నియంత్రణ ఉన్నవాడు అంటే ఆత్మ నియంత్రణ ఉన్నవాడు, దృఢ నిశ్చయంతో భక్తి సేవలో నెలకొనువాడు, తన మనసును బుద్ధిని ఆ భగవంతుని అంటే ఆయన చెప్తున్నారు నా పైననే స్థిరపరిచిన వాడు, అంటే ఆ భగవంతుని పైనే స్థిరపరిచిన వాడు అయిన భక్తుడు నాకు చాలా ప్రియమైన వాడు అంటూ చెప్తూ ఉన్నారు కృష్ణ భగవానుల వారు. ఇక్కడ అంటే శుద్ధ భక్తులు, ముఖ్యంగా ఇక్కడ ఆయన చెప్తూ ఉన్నటువంటి అంశము ఆ శుద్ధ భక్తులు ఎలా అనేటువంటి అంశాన్ని ఇక్కడ చెప్తూ ఉన్నటువంటి అంశం. సో మరి ఆ శుద్ధ భక్తులు అనేటువంటి వారు ఆ విశుద్ధ భక్తియుత సేవ విషయానికి చెప్తూ ఆ శుద్ధ భక్తుని దివ్య గుణాలను మనకి ఆ కృష్ణ భగవానుల వారు ఈ రెండు శ్లోకాలలో తెలియచేయబడినటువంటి అంశాలు. విశుద్ధ భక్తుడు ఎటువంటి పరిస్థితులలోనూ కలత చెందడు అని చెప్తారు. ఎందుకంటే అన్ని జీవుల పట్ల, సకల జీవుల పట్ల కనికరం కలిగినటువంటి మిత్రుడే గాని అతడు దేనిని కూడా ద్వేషించడు అని చెప్తారు. దేనిని అసూయ పడినవాడు, దేనికి కూడా తనను యజమానిగా తలచనివాడు, మిథ్యా అహంకారం లేనటువంటి వాడు, సుఖదుఖాలు రెండింటిలోనూ సమానంగా ఉండేటువంటి వాడు, ఓర్పు కలిగినటువంటి వాడు, సర్వదా సంతుష్టుడు అయి ఆత్మ నిగ్రహాన్ని కలిగినటువంటి వాడు, దృఢ నిశ్చయంతో భక్తిలో నెలకొని ఆయన యొక్క ఆయన మనస్సుని బుద్ధిని ఆ భగవంతుని పైనే స్థిరపరచడం వలన
అంటే ఆ శుద్ధ భక్తుడు అంటే అలా స్థిరపరచగలిగినటువంటి శుద్ధ భక్తులంటే ఆ భగవంతునికి ఎంతో ప్రీతి అనేటువంటి అంశాన్ని ఇక్కడ ఆయన చెప్తూ ఉన్నటువంటిది మనం చూస్తూ ఉన్నాం. సో ఇంకా మన భగవంతుడు ఇంకా చెప్తున్నారు. యస్మానో ద్విజతే లోకో లోకానో ద్విజతే ద్విజతే చ యః హర్షామర్ష భయోద్వేగై ముక్తో యస చ మే ప్రియః. ఇక్కడ ఆయన ఇంకా చెప్తూ ఉన్నటువంటి ఏ ఒక్కరికి బాధ పెట్టని వాడు అంటే ఏ ఒక్కరికి కష్టాన్ని కలిగించని వాడు, ఎవరి చేత కలత చెందినవాడు అంటే ఎవరి చేత ఉద్వేగానికి గురి కాని వాడు, సుఖాల్లో బాధలో ఒకేలా ఉండేటువంటి వాడు, భయ ఆందోళన సమభావంతో ఉండేవాడు నాకు అత్యంత ప్రియమైన వాడు అర్జునా అంటూ ఆ కృష్ణ భగవానుల వారు ఇక్కడ చెప్తూ ఉన్నటువంటి అంశాలను మనం చూస్తూ ఉన్నటువంటి ఆ భగవంతునికి ప్రియమైనటువంటి భక్తులు ఎవరు అనేటువంటి విషయాన్ని ఇక్కడ మనకి ఆయన తెలియచేస్తూ ఉన్నటువంటిది. అంటే భక్తుల యొక్క మరికొన్ని యోగ్యతలను ఇక్కడ తెలియచేస్తూ ఉన్నారు ఆ కృష్ణ భగవాన్. ఎందుకంటే ఇక్కడ మనము చూడవచ్చు. సో మరి ఆ భగవంతుని యొక్క భక్తులు, ఆ విష్ణు భక్తులు ఎంతటి నిబ్బరంతో, ఎలాంటి ఉద్వేగాలకు గురి కాకుండా ఎలా ఉంటారు అనేటువంటి దానికి ఇక్కడ మనం ఒక చిన్న స్టోరీ చూసినట్లయితే, ఆ శివుడు ఒకసారి తనకు దగ్గరికి వచ్చినటువంటి వారందరినీ ఉద్దేశించి ప్రసంగం చేస్తూ ఉంటుంటాడు సభలో. అయితే అక్కడ ఇద్దరు కూడా శివపార్వతులు కూర్చున్నటువంటి సందర్భం. అయితే ఈ కూర్చున్నటువంటి విషయంలో పార్వతీమాత ఆమె యొక్క కాలు శివుని యొక్క తొడపైన వేసి విధంగా కూర్చుంటారు. ఆ సందర్భంలో ఒక విష్ణు భక్తుడు అడుగుతాడు శివుని, ప్రభు ఇది ఏకాంత ప్రదేశం కాదు కదా, మాతాజీ మీరు అలా కూర్చుని ఉండడం ఇక్కడ అని అడుగుతాడట. సో శివుడు ఆ ప్రశ్నకు నవ్వుకుని ఊరుకుంటాడు. కానీ పార్వతీమాతకి చాలా కోపం వస్తుందట. నీవు శివుణ్ణే ప్రశ్నించేటువంటి గొప్పవాడివయ్యావా? సో నీలో ధిక్కార స్వభావం ఏర్పడింది కనుక నీవు రాక్షసుడివై భూలోకంలో జన్మించు అని శపిస్తుంది. సో ఆ శాపానికి అంటే పార్వతీమాత ఇచ్చినటువంటి శాపాన్ని ఆయా భక్తుడు ఎంతో గొప్పగా స్వీకరిస్తాడు దాన్ని. మాత నన్ను క్షమించండి. మీరు ఇచ్చినట్లుగా నేను తదుపరి రాక్షస జన్మ పొందడానికి సిద్ధంగానే ఉన్నాను. నన్ను మన్నించండి అంటూ ఆయన అంటాడట. అంతేగాని నా శాపాన్ని తొలగించండి అంటూ ఏమీ అడగలేదు. సో ఆ విధంగా భక్తుడు అనేటువంటి వాడు నిర్భయత్వంతో, భయము ఆందోళన రహితంగా ఉంటారు ఆ విష్ణు భక్తులు అనేటువంటి అంశాన్ని చెప్తున్నారు. ఇంకా చెప్తున్నారు ఆయన, అనపేక్ష శుచిర్దక్ష ఉదాసీనో గతవ్యతః సర్వారంభ పరిత్యాగి యో మద్భక్త సమే ప్రియః. సో ఇంకా చెప్తున్నారైనా, సాధారణ కార్యకలాపాలను ఆశ్రయించని వాడు, పవిత్రుడు, దక్షత కలవాడు, ఉదాసీనుడు, కలతలు లేకుండా మరియు అన్ని వ్యవహారములలో స్వార్థ చింతన లేకుండా ఉన్నటువంటి నా భక్తుడు నాకు చాలా ప్రియమైన వాడు అంటూ కృష్ణ భగవానులు వారు చెప్తున్నటువంటి అంశం ఇక్కడ. సో ఎవరు ఆ భగవంతునికి ప్రియమైన వారు అనేటువంటి విషయాన్ని చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు, యో న హృష్యతి న ద్వేష్టి న శోషతి న కాంక్షతి శుభాశుభ పరిత్యాగి భక్తి మాన్య సమే ప్రియః.
ఎవరైతే లౌకిక సుఖాల పట్ల ఆనందించకుండా ఉంటారో, ప్రాపంచిక కష్టాల పట్ల బాధపడకుండా, నష్టం జరిగినా బాధపడని వాడు, లాభం కోసం ప్రాకులాడని వాడు, శుభ అశుభ పనులను రెండింటినీ త్యజించినటువంటి వాడు, భక్ అంటే భక్తితో నిండి ఉన్నవాడు నాకు చాలా ప్రియమైన వాడు అంటూ ఆ కృష్ణ భగవానుల వారు చెప్తూ ఉన్నటువంటి అంశాన్ని ఇక్కడ మనము చూస్తూ ఉన్నటువంటిది. సో ఇంకా ఆయన చెప్తూ ఉన్నారు. సమచత్రౌ చ మిత్రే చ తథా మానాపమానయోః శీతోష్ణ సుఖ దుఃఖేషు సమ సంజ్ఞ వివర్జిత తుల్యా నిందాస్తు మౌని సంతుష్టో येन కేనచిత్ అనికేత స్థిరమతిః భక్తిమాన్ సమే ప్రియో నరః. సో ఇంకా ఆయన చెప్తున్నారు, శత్రుమిత్రులతో సమభావంతో ఉండేవాడు, గౌరవము అగౌరవము, చలి వేడి, ఆనందము బాధ, కీర్తి అపకీర్తి పట్ల సమభావన కలవాడు, ఎల్లప్పుడూ చెడు సావాసము నుండి దూరంగా ఉండువాడు, ఎల్లప్పుడూ మౌనంగా ఉండువాడు, దేనితోనైనా సంతృప్తి చెందేవాడు, ఎవరినీ పట్టించుకోనివాడు, జ్ఞానంలో స్థిరపడిన మరియు భక్తి సేవలో నిమగ్నమైన మనుజుడు నాకు చాలా ప్రియమైన వాడు అంటూ చెప్తూ ఉన్నటువంటిది. ఎందుకంటే ఇక్కడ ఆయన చెప్తున్నారు, భక్తుడు సర్వదా సమస్త చెడు సాంగత్యముల నుండి ముక్తుడై ఉంటాడు అనేటువంటి విషయాన్ని చెప్తున్నారు. అలా ముక్తుడై ఉండకపోతే అతను భక్తుడే కాడు. సో ఒక అంటే మనిషి ఒక్కొక్కప్పుడు స్తుతించబడతాడు, మరొకప్పుడు అవమానించబడతాడు. ఇది మానవ సహజ స్వభావము అని చెప్తారు. కానీ భక్తుడు సర్వదా ఈ ప్రకృతిమైన అంటే ఈ ఇక్కడ ఉన్నటువంటి అంటే ఈ ప్రకృతిలో కృత్రిమమైనటువంటి ఈ మానవమానాలకు సుఖదుఖాలకు అతీతుడై ఉంటాడు అనేటువంటి చెప్తున్నారు. అందుకే ఇక్కడ ద్వంద్వత్వాలు, గౌరవము అగౌరవము, వేడి చలి, బాధ ఆనందం, కీర్తి అపకీర్తి, సో వీటన్నిటి పట్ల సమభావంతోనే ఉంటాడు, చెడు సావాసము నుండి దూరంగా ఉంటాడు, ఎల్లప్పుడూ మౌనంగా ఉంటాడు అని చెప్తారు. మౌనంగా ఉండడం అంటే మాట్లాడకుండా ఉండడం అని కాదు, చెడు సాంగత్యము నుండి దూరంగా ఉండేటువంటి వాడు, దేనితోనే లభించిన దాంతో సంతృప్తి పడతాడు, ఎవరిని కూడా పట్టించుకునేటువంటి వాడు, జ్ఞానంలో స్థిరపడినటువంటి మరియు భక్తి సేవలో నిమగ్నమైన మానవుడంటే ఆ భగవంతునికి ఎంతో ప్రియము అనేటువంటి విషయాన్ని ఇక్కడ మనకి తెలియచేస్తూ ఉన్నారు. సో ఇక్కడ మరి అన్నిటి యందు సమత్వ భావంతో ఉండేటువంటి వాడు మనకి ఇంతకుముందు కూడా చూస్తుంటాము. రాజా అంబరీషుడు నవవిధ భక్తి మార్గాలలో అన్ని రకాలైనటువంటి భక్తికి అతన్ని మనం ఉదాహరణగా తీసుకోవచ్చు. సో మరి దుర్వాసముని అతన్ని శపించి సంహరించడానికి ప్రయత్నం చేసిన మరలా దుర్వాసముని రక్షించినటువంటి వాడు. అందుకే ఆయనతో విష్ణు భగవాన్ యొక్క విష్ణు చక్రంతో అంటాడు, పూర్వము ఆ దుర్వాసుడి పైన ఎటువంటి అభిప్రాయంతో ఉన్నానో నేను ఇప్పుడు కూడా అలాగే ఉన్నాను అని చెప్తాడు. ఆ విధంగా ఆయన సో ఆ దుర్వాసుడి వంటి వారిని కూడా కాపాడినటువంటి వారు ఆ భక్తులు, శుద్ధ భక్తులు. సో ఇంకా చెప్తూ ఉన్నారు ఇక్కడ, ఏతు ధర్మ్యామృతమిదం యతోక్తం పర్యుపాసతే శ్రద్ధదానా మత్పరమా భక్తాస్తేతీవ మే ప్రియాః. సో భక్తి యోగము అను ఈ అమృత మార్గమును అనుసరించుచు నన్నే పరమలక్ష్యముగా
చేసుకుని పూర్తిగా నా యొక్క భక్తిలో నెలకొని ఉండువారు నాకు అత్యంత ప్రియమైన వారు అంటూ చెప్తున్నారు భగవంతుడు. సో కాబట్టి ఇక్కడ ఆ భక్తి యోగము అనేటువంటి ఈ అమృత మార్గాన్ని అనుసరిస్తూ ఇక ఆ భగవంతుడు ఆ కృష్ణుడిని పరమలక్ష్యంగా చేసుకుని పూర్తిగా భక్తిలో నెలకొని ఉండేటువంటి వారంటే ఆయనకి ఎంతో ఇష్టము అనేటువంటి విషయాన్ని చెప్తూ ఉన్నారు. సో భక్తుడు ఎలా ఉంటాడు అనేటువంటి ఒక విషయానికి ఇక్కడ మనము ఇది చూడవచ్చు. ఈ అంశంలో మనకి ఇక్కడ ఒకసారి ఈ కురుక్షేత్ర యుద్ధానికి పూర్వము దుర్యోధనుడు మరియు అర్జునుడు ఇద్దరు కూడా ఆ కృష్ణ భగవాన్ వారి యొక్క సహాయార్థము ఆయన దగ్గరికి వెళ్తారు. మరి సర్వాంతర్యామి అయిన ఆ కృష్ణ భగవానుడు వారి రాకను గమనించి నిద్రపోతూ ఉంటుంటారు. సో ముందుగా వచ్చిన దుర్యోధనుడు ఆ కృష్ణ భగవానుడి తల వైపు ఉన్నటువంటి కుర్చీలో కూర్చుంటాడు. తర్వాత వచ్చినటువంటి అర్జునుడు సహాయం కోసం వచ్చాడు కనుక ఆయన కాళ్ళ వద్దనే నిలబడి ఉంటాడు. సో అలా ఉన్నటువంటి సందర్భంలో కృష్ణుడు మెల్కొని ఎదురుగా ఉన్నటువంటి అర్జున్ చూసి, అర్జున ఎప్పుడు వచ్చితివి అని అడుగుతాడు. పక్కనే ఉన్న దుర్యోధనంట, కృష్ణ నేను అర్జునుడి కంటే ముందు వచ్చాను అని అంటాడు. అప్పుడు శ్రీకృష్ణ భగవానుడు, కానీ దుర్యోధన నా ఎదురుగా ఉన్నటువంటి అర్జున్ని నేను ముందుగా చూశాను కనుక నేను ముందుగానే అర్జున్ని పలకరిస్తూ ఉన్నాను అంటే అని చెప్తుంటారు. సో సరే మరి మీరు ఎందుకు వచ్చారు అని వాళ్ళిద్దరిని అడిగితే, నీ యొక్క సైన్య సహకారం కోసం మేము వచ్చాము అని చెప్తారు. అప్పుడు ఆ కృష్ణ భగవానులు అంటారు, ఓకే, నా దగ్గర ఉన్నటువంటి వాటిలో నా సైన్యాన్ని అంతటా కూడా ఒకవైపు ఉంచుతాను, నేను ఒక్కడనే ఒకవైపు ఉంటాను. 2 భాగాలుగా విభజిస్తూ ఉన్నారు ఆయన. సో అందులో సైన్యాన్ని నారాయణి సేన అంటారు. కృష్ణ భగవాని సేన. ఆ నారాయణి సేన అంతా ఒకవైపు ఉంటుంది. కృష్ణుడు ఒక్కడే ఒకవైపు ఉంటారు. ఇప్పుడు అయినా నేను ముందుగా చూసినది అర్జునుడే కనుక అర్జునుని కోరుకోమని అడుగుతాను అంటే అప్పుడు అర్జునుడు అంటాడట, మై లార్డ్, వి వాంట్ యు మై లార్డ్, నాట్ యువర్ ఆర్మీ. నీ యొక్క సైన్యం మాకు అవసరం లేదయ్యా, నీవు మా వైపు ఉంటే చాలు అంటూ సో అర్జునుడు అంటే కోరుకోమంటాడు. నారాయణ సేన ఒకవైపు, ఆయన ఒక్కడిని ఒకవైపు ఉంటే అప్పుడు అర్జునుడు కోరుకున్నది ఏంటంటే ఒక్కడిగా ఉన్నటువంటి కృష్ణుడినే కోరుకుంటాడు. సో కానీ ఈ సందర్భంలో దుర్యోధనుడు తనకు అవకాశం ఎక్కడ పోతుందో అని ఎంతో బాధపడుతూ ఉంటుంటాడు. ఎప్పుడైతే అర్జునుడు ఆ విధంగా నీ సైన్యం మాకొద్దు, నువ్వు ఒక్కడవే మా వైపు ఉండు చాలు అని అన్నారో వెంటనే అర్జునుడు దుర్యోధనుడు ఎంతో సంతోషించి, ఇంకేం చేస్తాను కృష్ణ, నిన్ను కోరుకునే అవకాశం నాకు ఇవ్వలేదు, మీరు ఎలాగూ మీ మిత్రుడైనటువంటి అర్జునుడికే ఇచ్చారు కదా, ఇక మిగిలింది ఏముంది, నీ సైన్యమే కదా, ఆ సైన్యాన్ని తీసుకొని నేను వెళ్ళిపోతాను. కానీ మనసులో మాత్రం అర్జునుడి గురించి వాట్ అన్ అన్ఇంటెలిజెంట్ పర్సన్ అనుకుంటాడట. ఎంత మూర్ఖుడు, తెలివి తక్కువవాడు, బుద్ధి తక్కువవాడు. సైన్యాన్ని ఇచ్చినా కానీ వదిలేసి ఒక్కడు అయినటువంటి అర్జునుడు తీసుకుంటున్నాడు. అందులో అర్జునుడు మళ్ళీ ఆయుధం పట్టి యుద్ధం చేయనంటున్నాడు. సో కానీ ఒక శుద్ధ భక్తుడికి తెలుసు ఆ భగవంతుని యొక్క గొప్పతనం ఏంటి అనేది, ఆ భగవంతుని యథార్థంగా దర్శించినటువంటి. సో కాబట్టి అర్జునుడు ఆ విధంగా కృష్ణ భగవానుల వారిని కోరుకున్నటువంటి మనకి 9 రకాలైనటువంటి భక్తి: శ్రవణం, కీర్తనం, విష్ణు స్మరణం, పాదసేవనం, అర్చనం, వందనం, దాస్యం, సాఖ్యం, ఆత్మ నివేదనం. ఈ 9 రకాలైనటువంటి వాటిలో భక్తుడు ఏదో ఒక దాన్ని పాటించవచ్చు అని చెప్తాను, లేదా అన్నింటినైనా పాటించవచ్చు. హరే కృష్ణ హరే కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే రామ హరే రామ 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 హరే హరే. హరే కృష్ణ. అందరికీ ధన్యవాదాలు. సో